เมื่อแม่โลกลับบ้านก็พากันจูงแขนกันลงน้ำ สิพากันไปหาหอยมาเอาะกินแลง ดนๆ มีโอกาสได้เมือบ้าน ต้องไปหาแนวอยู่แนวกินแบบบ้านเฮาแล้วล่ะ แม่โลสิพาทุกคนไปหาหอยเด้อ หอยที่แม่โลสิไปงมนี่แม่นหอยเล็กจานเด้อ ก่อนไปหานี่ก็แม่นบ้านนามอน เอื้อยเผอแม่โลพาไปซอก พอดีมาบ้านคิดออกอยากกินเอาะหอยเด้ ก็เลยแวะแชทหาเมียอ้ายว่า โอ้ย พาไปงมหอยเด้ ก็เลยบอกว่ามาหาแม่สิพาไปงมอยู่น้ำลีกหลายได้ ที่เลย ส่วนน้องๆ ไปงมหอยนำกัน บรรยากาศตอนไปนี่ก็โคตรดีเลย เสียที่ฮ้อนแด่ทุกคน แม่โลไปตอน 1 โมง 2 โมง เห็นน้ำแบบนี้ก็คืออุ่นเจอแล้วทุกคน น้ำใสดีขนาดเลย ก็บ่เคยมางมอยู่บ้านนามอนจักเทื่อ อุปกรณ์ก็มีกล้องส่องแล้วก็หวีกสองอย่างนี่ล่ะ มื้อนี้จานดื้อมานำเด้อ นางเจเนี่ยมันเอาข้องหวีกลืมอยู่เฮือน ก็เลยมายืมข้องเขาเจ้า บ้านแม่โลนี่เอิ้นหอยเล็กจาน บ่ฮู้ว่าทางบ้านทุกคนนี่เอิ้นหอยอันเดอ คอมเมนต์บอกแม่โลเด้อ แม่โลสิมาลงน้ำ แม่โลก็ทากันแดดไบโอมาแล้ว มันฮ้อนแบบนี้บอกเลยว่ากันแดดจำเป็นสุดๆ เลย บอกเลยว่ากันแดดไบโอนี่ใช้ดีสุดๆ เลย ที่สำคัญก็คือน้อยสามารถใช้ได้ นี่ก็ลงน้ำได้เลย บ่ต้องย้านแดด แล้วก็บ่ต้องย้านฮ้อนอีกต่อไป บ่เป็นฝ้าบ่เป็นสิวนำอีก กันแดดให้ทาลุ่มแล้ว แล้วก็สิพากันข้ามน้ำไปฟากเนอพุ้นใด ฟากนี้แม่นมีน้อย เอื้อยเผอแม่โลว่าข้ามไปฟากเนอพุ้น บอกเลยว่าหลายสุดๆ ว่าป้ามันสิหลายปานนั้นพุ้นบ่ บัดเอากล้องไปเยื้องเบิ่งทุกคนเห็นบ่ ฮอดหอยนะหลายขนาดเลยทุกคน แม่โลหากะเห็นเทื่อเดียวนี่ล่ะ เพราะว่าทางบ้านแม่โลนี่มันมีแต่น้ำน้อย อันนี้เป็นน้ำเยอะ เอากล้องลงไปส่องนี่กะป้าทุกคนเห็นบ่ กันเป็นคู่เป็นคู่แบบนี้เลย แต่ว่ามันหลายขนาดเลยนะทุกคน ซอกประมาณ 2 ชั่วโมงนี่กะป้าด ไก่พอกินแล้วจนจิพอขาย โตเด้อที่งมมาเอาน้อยกะสิเอาปล่อยก่อน ซอกโตเยอะโตที่พอกินหั่นล่ะ ส่องนี่กะบ่หาได้เอาหันหัวเลยทุกคน จับส่องไปนำน้ำแบบนี้ก็คือเห็นแล้วว่าทุกคนบ้านเฮาก็สิหากินง่ายเกินเนาะ แต่มันละเนาะ มาหาแม่โลเด้อ เดี๋ยวแม่โลสิพาไปงมหอยแบบนี้ ได้แบบนี้แล้วก็ไปขังจักมื้อหนึ่ง ก็ไปต่อยเอ็ดอ่อมได้เลยทุกคน โอ้นะ โอ้ บ่เคยเห็นว่าหอยมันสิได้หลายปานนี้ สะออนเนาะ เสียดายบ้านแม่โลนี่บ่มีน้ำเยอะ แต่ว่าน้ำตัวนี้ก็บ่ไกลจากบ้านแม่โลหลาย ขี่รถมาหาบ้านเอื้อยเผอก็ประมาณบ่ฮอดครึ่งชั่วโมงซ้ำเบาะทุกคน จัก 20 ปลายนาทีนี่ล่ะ น้ำแล้วก็บอกเลยว่าบ่ฮ้อนเลย จนว่าหนาวพุ้นล่ะ เก็บไปก็ม่วนไปจนบ่อยากเมือนะทุกคน ปลาก็หลายหลาย ส่องลงไปนะ เห็นปลาลุยลายลุยลายอยู่จ้า โอกาสได้ไปสุดหน้าเด้อ แม่โลสิเอาหน้าแซกไปยิงปลา จักว่าปลาพันปลาปกนะ ปลาหลายขนาดเลย ข้างหลังอะนะทุกคน บ่ได้ว่าสิได้หอยสันได้หั้นนะ ไปอินซื่อๆ ไปกวนไปเต้นไปสันละ ไปพอคือสีสันซื่อๆ แม่โลกับน้องนี่ก็ป้าดมันมือขนาดเลย ก็ว่าป้าดบ่เคยซอกหอยได้หลายปานนี้จักเทื่อ บ้านแม่โลก็มีอยู่ทุกคน แต่ว่ามันสิมีน้อย ไปส่องแต่เช้าฮอดสวยก็สิได้บ่จักจานสองจานนี่ แต่ว่ารู้สึกว่าหอยอยู่บ้านแม่โลมันสิเยอะกว่านี้ มันสิเป็นหอยน้อย แต่ว่าทุกคนโคตรตุ้ยเลย จูบจนว่าสิบ่ขึ้น เอ็ดเอาะจนได้เอาไม้จิ้มทุกคน จูบบ่ขึ้นแท้ๆ ความมันตุ้ยน่ะ ส่องลงไปเก็บเอาเก็บเอาแบบนี้แม่ แม่โล